बापनेनवदिस्य वेङ्कटेश्वरमनवदिस्य कौण्डिन्यगोत्रोद्भवस्य किरण्नवदिस्य रेवतनवदिस्य कौण्डिन्यगोत्रोद्भवस्य वेङ्कटनवदिस्य नीलमनवदिस्य वरलक्ष्मीगोत्रोद्भवस्य साईबाबुनवदिस्य तेजावकलकुमारिनवदिस्य काश्यपगोत्रोद्भवस्य रामकृष्णशर्मनवदिस्य अन्नपूर्णनवदिस्य भारद्वाजगोत्रोद्भवस्य सूर्यनारायणशर्मनवदिस्य श्रीलक्ष्मीनवदिस्य पचावलगोत्रोद्भवस्य मनोज्कुमार्नवदिस्य तेजनवदिस्य मुदिनूलगोत्रोद्भवस्य राजेश नवदिस्य श्रीलक्ष्मी नवदिस्य पुनंसिलगोत्रोद्भवस्य नारायण नवदिस्य स्वरूपराणि नवदिस्य यदुनूलगोत्रोद्भवस्य वेङ्कटरेड्डि नवदिस्य मनोहरि नवदिस्य कौशिकगोत्रोद्भवस्य वेङ्कटराव नवदिस्य श्रीदेवी नवदिस्य नानालगोत्रोद्भवस्य वेङ्कटरेड्डि नवदिस्य श्वेत नवदिस्य मोडलगोत्रोद्भवस्य चन्द्रशेखर नवदिस्य निर्मला नवदिस्य काश्यपगोत्रोद्भवस्य सतीश बाबु नवदिस्य श्रीदेवी नवदिस्य मुदुनूलगोत्रोद्भवस्य दिनेश रेड्डि नवदिस्य लीलावति नवदिस्य मुदुनूलगोत्रोद्भवस्य वेङ्कटराम सुब्बारेड्डि नवदिस्य उषाराणि नवदिस्य भारद्वाज ऋषिगोत्रोद्भवस्य यादगिरि नवदिस्य चन्द्रकला नवदिस्य ఎర్రలగోత్రోద్భవస్య రామకృష్ణారెడ్డి నవదిస్య ప్రవీణ నవదిస్య లిఖితారెడ్డి నవదిస్య శ్రీమహర్షిగోత్రోద్భవస్య శ్రీధర్ నవదిస్య హారిక నవదిస్య సత్యవతి నవదిస్య సరుక్షేషగోత్రోద్భవస్య సత్యనారాయణ నవదిస్య అవనిజ నవదిస్య పరాశరగోత్రోద్భవస్య సత్యసాయిబాబు నవదిస్య ఉమామహేశ్వరి నవదిస్య భృంగీశ్వరగోత్రోద్భవస్య సెట్టప్ప నవదిస్య లలిత నవదిస్య మిథునాగరగోత్రోద్భవస్య మురళీకృష్ణ నవదిస్య సూర్యకుమారి నవదిస్య సన్నబియ్యం గోత్రోద్భవస్య ధరణీశ్వర నవదిస్య వైష్ణవి నవదిస్య భారద్వాజ గోత్రోద్భవస్య నవదిస్య ద్రోణ గోత్రోద్భవస్య వెంకటేశ్ నవదిస్య లావణ్య నవదిస్య కమండల గోత్రోద్భవస్య కృష్ణగౌడ నవదిస్య అమృత నవదిస్య సాత్పాడి గోత్రోద్భవస్య సాంబయ్య నవదిస్య రాజేశ్వరి నవదిస్య సాత్పాడి గోత్రోద్భవస్య శివ శ్రీవాత్సవ నవదిస్య మంజరి నవదిస్య భారద్వాజ గోత్రోద్భవస్య లక్ష్మీ నవదిస్య హరిబాబు నవదిస్య పక్షుల గోత్రోద్భవస్య బుగ్గయ్య నవదిస్య భాగ్యమ్మ నవదిస్య నిరంజన గోత్రోద్భవస్య సత్యరమేష్ నవదిస్య సుశీల నవదిస్య సానగ బ్రహ్మర్షి గోత్రోద్భవస్య సాయి విజయరామ తేజ నవదిస్య విజయశివ నవదిస్య కానుపాల గోత్రోద్భవస్య నరసింహారెడ్డి నవదిస్య సరళ నవదిస్య నాగేశ్వర గోత్రోద్భవస్య సూరిబాబు నవదిస్య పెద్దలక్ష్మి నవదిస్య నాగుల గోత్రోద్భవస్య నాగరాజు నవదిస్య నందిని నవదిస్య ఆత్రేయ గోత్రోద్భవస్య సుమంగళి నవదిస్య పైడిపాల గోత్రోద్భవస్య మల్లారెడ్డి నవదిస్య విమలమ్మ నవదిస్య కరిమేళ్ళ గోత్రోద్భవస్య నరేష్ కుమార్ నవదిస్య రూపానుపూర్ణ నవదిస్య కన్వస్ గోత్రోద్భవస్య మంగపత్ర నవదిస్య జయలక్ష్మి నవదిస్య గోవింద గోత్రోద్భవస్య జయకాంత్ రెడ్డి నవదిస్య రజిత నవదిస్య గుట్టివేణ గోత్రోద్భవస్య శంకర్ నవదిస్య మాధురలత నవదిస్య సండ్రలి గోత్రోద్భవస్య అనిల్ కుమార్ నవదిస్య ఉమారాణి నవదిస్య పైడిపాల గోత్రోద్భవస్య సూర్యారావు నవదిస్య శ్రీదేవి నవదిస్య ఉప్పల గోత్రోద్భవస్య ప్రవీణ్ కుమార్ నవదిస్య శ్రీదేవి నవదిస్య ఋషిపాల గోత్రోద్భవస్య శశివర్మ నవదిస్య కౌశిక గోత్రోద్భవస్య భాస్కర నవదిస్య సూర్యకుమారి నవదిస్య కౌణిన్స్ గోత్రోద్భవస్య నాగమణి శర్మ నవదిస్య కాంతి నవదిస్య వాగ్దురస గోత్రోద్భవస్య శాంతిశ్రీ నవదిస్య నర్సింగ్ సాయికృష్ణ నవదిస్య పైడిపాల గోత్రోద్భవస్య మాధవరావు నవదిస్య సీత నవదిస్య విశ్వామిత్ర గోత్రోద్భవస్య వేణుగోపాల నవదిస్య మాధవి నవదిస్య బండారి గోత్రోద్భవస్య లక్ష్మణ్ దేవ నవదిస్య రత్న వెంకటరత్న నవదిస్య పాండవుల గోత్రోద్భవస్య సుధీర్ నవదిస్య లక్ష్మీ నవదిస్య పైడిపల్ల గోత్రోద్భవస్య శ్రీనివాస నవదిస్య రమాదేవి నవదిస్య సహస్ర బాహు బ్రహ్మశ్రీ గోత్రోద్భవస్య రామకృష్ణ నవదిస్య శారద నవదిస్య సహ కుటుంబానాం క్షేమస్థైర్య ధైర్య విజయభయ ఆయురారోగ్య స్త్రీయర్థం శివాయ నమః మహేశ్వరాయ నమః ఓం శంభవే నమః ఓం పినాకినే నమః ఓం శశిశేఖరాయ నమః ఓం వామదేవాయ నమః ఓం విరూపాక్షాయ నమః ఓం కపర్దినీ నమః నీరలోహితాయ నమః ఓం శంకరాయ నమః ఓం శూలపాణి నమః ఓం ఖట్వాంగినే నమః విష్ణువల్లభాయ నమః శిపవిష్ణాయ నమః శ్రీకంఠాయ నమః భక్త వత్సలాయ నమః భవాయ నమః సర్వాయ నమః త్రిలోకేశాయ నమః ఓం సితికంఠాయ నమః ఓం శివ ప్రియాయ నమః ఉగ్రాయ నమః ఓం కపాలినే నమః ఓం కామారయే నమః ఓం అంధకాసురసూదనాయ నమః గంగాధరాయ నమః లలాటాక్షాయ నమః కాళకాలాయ నమః ఓం కృపానిధే నమః ఓం భీమాయ నమః ఓం పరశుహస్తాయ నమః మృగపాణే నమః జటాధరాయ నమః కైలాసవాసినే నమః కవచినే నమః కఠోర నమః త్రిపురాంతకాయ నమః వృషాంకాయ నమః వృషభ రూఢాయ నమః భస్మోద్ధూళిత విగ్రహాయ నమః సామప్రియాయ నమః స్వరమయాయ నమః త్రయీమూర్తే నమః ఈశ్వరాయ నమః సర్వజ్ఞాయ నమః పరమాత్మనే నమః సోమ సూర్య అగ్నిలోచనాయ నమః హవిషే నమః యజ్ఞమయాయ నమః సోమాయ నమః పంచవక్త్రాయ నమః సదాశివాయ నమః విశ్వేశ్వరాయ నమః వీరభద్రాయ నమః గణనాథాయ నమః ఓం ప్రజాపతये నమః రేత్సే నమః దుర్వేషాయ నమః గిరీశాయ నమః నగాయ నమః భుజంగభూషణాయ నమః భర్గాయ నమః గిరిధన్వినే నమః గిరిప్రియాయ నమః సత్యవాస పురారాటే నమః భగవతే నమః ప్రమదాధిపాయ నమః మృత్యు. मृत्युञ्जयाय नमः, सूक्ष्मतनवे नमः, जगद्व्यापिने नमः, जगद्गुरवे नमः, व्योमकेसराय नमः, महासेन जनकाय नमः, ओङ्कारेश्वराय नमः, रुद्राग्निभूतपदे नमः, स्थाणवे नमः, इंद्रियाय नमः, दिगम्बरानष्टमूर्तये नमः, अनेकात्मने नमः, सात्विकाय नमः, ॐ सिद्धविग्रहाय नमः, शाश्वताय नमः, खण्डपरशुवे नमः, जियाय नमः, पाशविमोचकाय नमः, मृडाय नमः, पशुपते नमः, देवाय नमः, महादेवाय नमः, हरे नमः, पूषदन्तविदे नमः, विग्रहाय नमः, दक्षाध्वरहराय नमः, हराय नमः, भगनेत्रविदे नमः, युक्ताय नमः, सहस्राक्षाय नमः, सहस्रवदे नमः, भवर्गप्रधानवन्ताय नमः, तारकाय नमः, परमेश्वराय नमः। श्री कार्तीकदामोदरस्वामिने नमः, नानाविध परिमलपत्र पूजां समर्पयामि। ॐ वनस्पतिर्भगवैर्वे नाना गन्धे समुदाग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां। श्री कार्तीकदामोदरस्वामिने नमः, धूपम ग्रापयामि। साध्यमेकात्यसंयुक्तवनिना योजितं प्रियं गृहाण मङ्गलं दीपं त्रैलोक्यनिरापहं भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकाद्वर दिव्यज्योतिर्नमोऽस्ते। साक्षात् दीपं दर्शयामि। धूपदीपान्तरं शुद्धाचमनीं समर्पयामि। नैवेद्यं वस्तुवः तत्सवितुर् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अर्कं त्वा सच्येन परिषिञ्चामि। अमृतमस्तमृतावस्तरणमसि कार्तीक दामोदरस्वामी सकलानिवेदं पानीयं समर्पयामि। हस्ताक्षामि पादाक्षामि शुद्धाचमनीं समर्पयामि। नर्य प्रजां मे गोपाय मृतस्मात् जीवसे जातां जनिष्यमाणां च मृते सत्ये प्रतिष्ठितां सन्ततश्रीरस्तु। समस्त मङ्गलानि भवन्तु। नित्यश्रीरस्तु नित्य मङ्गलानि भवन्तु। श्री कार्तीक दामोदर स्वामिने नमः। आनन्दकर्पूर नीराजनं दर्शयामि। नीराजनान्तरं शुद्धाचमनीं समर्पयामि। ॐ तत्पुरुषात्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। कार्तीक दामोदर स्वामी दिवसोत्तमन्त्रपुष्पं समर्पयामि। प्रदक्षिण यानि कानि च पापानि जन्मान्तर कृतानि च तानि तानि प्रणश्यन्ति। प्रदक्षिण पदे पदे पापोऽहं पापकर्म च पापात्मपापसम्भवात् त्राहि मां कुरु मया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्षो दामोदरात्मप्रदक्षिणनमस्कारं साष्टाङ्गनमस्कारं समर्पयामि। నిన్న పువ్వులలోనే ఉండింది అది, నిన్న దాని నుంచి ఊడిపోయింది.